అక్కడ జరుగుతున్న సంతం చూసి మనం ఆఫ్రికాలో ఉన్నాం అనుకుంటున్నారా? అయితే మీరు తప్పులో కాలేసినట్లే. ఎందుకంటే మా ప్రస్తుతం మనం ఉన్నది ఆఫ్రికాలో కాదు, హైదరాబాద్ పరిధిలోని టోలీ చౌకీలో ఉన్న పారామౌంట్ కాలనీ. ఇక్కడ ఎక్కడ చూసినా సరే ఆఫ్రికన్ పీపులే కనిపిస్తూ ఉంటారు. ఇంతకీ ఆఫ్రికన్ పీపుల్ హైదరాబాద్ ఎందుకు వస్తున్నారు, పారామౌంట్ కాలనీలోనే ఎందుకు ఉంటున్నారు, ఆ విశేషాలు ఏంటో ఒకసారి తెలుసుకుందాం. పారామౌంట్ కాలనీలో అడుగు పెట్టగానే మినీ ఆఫ్రికాలా కనిపిస్తుంది. విభిన్న వేషధారణతో అడుగడుగున ఆఫ్రికన్లు కనిపిస్తారు. దాదాపు 5,000 మంది ఆఫ్రికన్లు ఇక్కడ ఉంటున్నారని కాలనీ వాసులు చెబుతున్నారు. ఐఎమ్ ఫ్రమ్ సోమాలియా, ఐ కమ్ ఫర్ మెడికల్ పర్పస్ హైదరాబాద్. నౌ ఐఎమ్ విత్ మై ఫ్రెండ్, సో టు గెట్ మెడికల్ ఫ్రమ్ హైదరాబాద్ హాస్పిటల్స్. వైద్యం కోసం గతంలో తుర్కీ, మలేషియా వంటి దేశాలకు వెళ్లేవాళ్ళమని, అక్కడితో పోల్చితే భారత్ లో తక్కువ ఖర్చులో మంచి వైద్యం అందుతుందని కొందరు ఆఫ్రికన్లు చెబుతున్నారు. I came from USA for due medical assignment with my wife, and my wife is from Africa, Kenya. We came here the treatment so that it's better life, very easy and very cheap in Hyderabad here in India comparing in America or other countries. Due to my wife who doesn't have an American citizen, she's not allowed to go there medical purpose. So the only place I can take her is other states such as Indian, and that's why we end up coming here in Hyderabad. Paramount colony lo unde varilo ekko mandi Somalia nunchi vachina vare. Kenya, Sudan, Zimbabwe, Djibouti, Ethiopia, Nigeria, Senegal vanti desala nunchi kuda vastunnaru. Nela nunchi 6 nelala varaku ikkada undi treatment poorthayaka tirigi velutuntaru. All the Somali community live in Paramon, and they love to be in Win community. They help each other when it comes to assistant, to support each other and to help each other, to tell them which doctors are better to leave or to come or to understand better. That's one of the reasons we choose to come to Paramon as one community. గత 5-6 ఏళ్లుగా ఆఫ్రికన్లు రావడం పెరిగిందని కాలనీ వాసులు చెబుతున్నారు. వారి కోసం ఫర్నిచర్ తో కూడిన ప్లాట్లు అద్దెకిస్తున్నారు. What the people are mostly are choosing because of that, Paramount is called a very peaceful colony. Nobody can disturb you. Whatever their people they want available here. They want to Arabian foods, they have available. They want to Somalian food, Somalian food available also. Like you want to go Banjara Hills, is 3 to 2-3 kilometers. You want to go Gachibowli, they have to 4-5 kilometers only. So most big hospitals is available here. ఆఫ్రికన్ దేశస్తులకు సరుకులు, కూరగాయలు అమ్మే చిరు వ్యాపారస్తులు కొందరు సోమాలి, ఇంగ్లీష్ భాషలు నేర్చుకున్నారు. పారామౌంట్ కాలనీలో ఎక్కువ మంది ఆఫ్రికా వాళ్ళు ఉంటున్నారు కదా, మరి ఎలా కూరగాయలు అమ్ముతున్నావు? వాళ్ళ భాష నీకు రాదు, నీ భాష వాళ్ళకి రాదు, మరి ఎలా కమ్యూనికేషన్ ఎలాగా? అంటే వారు వీరు అయితే వీరు, వారైతే సాహసం అంటారు కదా, అట్లా నేను వాళ్ళతో 1 సంవత్సరం అయినాక వాళ్ళ భాష మాకు అర్థమైంది. అట్లా కొంచెం మేము చదువుకున్నాం కదా, కొద్దిగా అవగాహనం అనేది ఉంటుంది కదా, దానివల్ల ఇంగ్లీష్ అనేది వచ్చు. సోమాలియా భాషల్లో ఇక వాళ్ళ దాంట్లో 30 రూపాయలు అంటే ఏమంటారు అనేది వాళ్ళు చెప్తే దాని ద్వారా మేము నేర్చుకున్నాం. పారామౌంట్ కాలనీలోని రెస్టారెంట్లు, హోటళ్లలో సోమాలి, ఆఫ్రికన్ వంటకాలు కూడా అందుబాటులో ఉన్నాయి. The Somalian people that they can't able to eat the Indian food because the Indian food are way more spicy, okay, and they eat little bland food, okay, and they eat very less salt, they eat absolutely no chili. So if they eat Indian food, they have a stomach running, okay, and they face a lot of gastric problems and they have a lot of other issues, okay. So, and you know that in Hyderabad has become hub for the African people, okay, they're coming here for medical, and there are a lot of African students coming here for studies. So we have we are trying to give him the food the way they like it, okay. Delhi, Mumbai, Chennai tarvata medical tourism lo Hyderabad gamyasthananga marindani aaspatrulu pratinidhulu chebutunnaru. క్యాన్సర్, ఐవీఎఫ్ సహా వివిధ రకాల చికిత్సల కోసం ఆఫ్రికన్ దేశాల నుంచి ప్రతి నెల 1,300 మంది వరకు వస్తున్నారని అంటున్నారు. దోస్ కెన్ అఫోర్డ్ టు గో అవుట్సైడ్ ఆఫ్రికా, వాళ్ళు డెఫినెట్గా సింగపూర్ వెళ్ళే వాళ్ళు, కొంతమంది టర్కీ వెళ్ళే వాళ్ళు. కానీ అక్కడ వాళ్ళు తెలిసింది ఏంటంటే, 2 కంట్రీస్లో కాస్ట్ ఈజ్ 5 times 6 times దెన్ ఓవర్ ఇండియా, ప్లస్ వెయిటింగ్ టైం చాలా ఉంటుంది అక్కడ, అండ్ ఎక్స్పెన్సెస్, ఆఫ్రికా ఇస్ అ పువర్ కంట్రీ. సో వాళ్ళకి సెట్ అయ్యేది ఇండియా ఒకటే. దాంట్లో అపోలో హైదరాబాద్గా మేము స్టార్టింగ్లో 2002లో వెళ్ళినప్పటి నుంచి కాన్ఫరెన్స్ బిల్డ్ అయింది కాబట్టి ఆ చైన్ ఆఫ్ పేషెంట్స్ అట్లా కంటిన్యూ అవుతూ ప్రతి ఏటా పెరుగుతూ వస్తుంది అన్నమాట. ఆఫ్రికన్ వాసులు చికిత్స కోసం మెడికల్ వీసాలపై హైదరాబాద్కు వస్తున్నారు. వీసాల విషయంలో కొంత ఇబ్బంది పడుతున్నామని చెబుతున్నారు. ఐఎమ్ ట్రావెల్ ఇన్ ఇథియోపియా టు గెట్ వీసా ఇన్ ఇండియా, అండ్ దెన్ ఐఎమ్ ట్రావెల్ ఇన్ ద ఇండియా హైదరాబాద్.
and it's the better than to get my home visa because it's so Somali people and Somali and patients are so difficult to travel in Ethiopia like this. It's better than to get a India embassy in Somalia. ఉన్నత విద్య కోసం కూడా కొందరు ఆఫ్రికా దేశాల యువతీ యువకులు హైదరాబాద్కు వస్తున్నారు.